الحمد لله، الحمد لله وكفى وسلام على عباده الذين اصطفى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون. قال، قال رسول الله صلى الله عليه وسلم: من تذكر خطاياه وبكى إنه باديا من إلهه. درود شريف পড়ুক্কা, صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. ভাই অকল, ও সাব অকল, আপনারা আমার বাড়ি চাউক্কা। চাইছইন নি? আপনারা এক টুকটা আগুয়াউক্কা। আমি আপনারারে কইরাম, অত সময় গরম ওয়াজ হুনছইন, আমি যোগ তুলি অনে ঠান্ডা ওয়াজ হুনবা। চাইছইন নি আপনারা? জিকির লাগাউক্কা, আর একটু আগুয়াউক্কা। লা ইলাহা ইল্লাল্লাহ। তারপর হইল কি? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আচ্ছা, সাব অকল, আপনারা আমার বাড়ি চাউক্কা চাইন। চাইছইন নি? আমি যোগ তুলি কুনুদিন ঘুমাইল ওয়াজ করি না, ইটা জানইন নি? লন্ডন, আমেরিকা, তুর্কি, দুবাই, মালয়েশিয়া, যেখানে যাই, আপনারা ঘুমো, আমি ঘুমো। আপনারা হজাগ, আমি হজাগ না নি? ও ভাই, একটা ঠেলা দেও, মানে সামনে দিয়া তো আগুয়াও, আগুয়াইছো নি? ওরে লাভ কইব নি বেটা? বুঝরায় না? এই যে আটতো না দেখবা না করে। চাইছো না আপনারা? মাশাআল্লাহ, লাভ বুঝি না রে ভাই। আমি কুনু ওয়াজ করছি না বা? এবং গেছি না আমরা। আল্লাহর হাবিবে ফরমাইন, ওয়াজ করে রাখি। বুঝলেন না আপনারা? সাহাবায়ে কেরাম উবাই গেছইন এখন। উবানি বুঝছইন গো? দাঁড়ানি? আর একটা কই খাড়া অইছইন। সিলেটি ভাষা বেটা। কিতা করছইন? ওতে কিতা করছইন? ওইটা একটু লামাও বেটা, আমি দেখলাম না। চাচা বলতে না, দেখলাম মানে ওর মতো লাগে। কিতা করছইন একজন? খাড়া অইছইন, কিতা অইছইন? খাড়া অইয়া কইরা, ইয়া রাসূলুল্লাহ, মসজিদ ভরি গেছে, জাগা নাই। জাগা আছে নি বা? তখন আল্লাহর হাবিবে ফরমাইন, "ও সাহাবায়ে কেরাম, একটা ধাক্কা দেও।" আপনারা ধাক্কা দিছইন নি? দিছইন না? সামনে দিয়ে একটা ধাক্কা দেও। ওটা ধাক্কা দিছে। সুবহানাল্লাহ। ওই সময় কইন আল্লাহর হাবিবে ডাক দিয়া কইন, "সাহাবায়ে কেরাম, তুমরা লাভ বুঝছো না, ধাক্কা দেওয়ার লাভখান যুদি বুঝতায়, দৌড়িয়া আইলায় নে, লাভখান আমি কই।" আলহামদুলিল্লাহ। আল্লাহর হাবিবে ফরমান, "ও সাহাবায়ে কেরাম, অউ যে একটু ভালা কাজে ধাক্কা দিয়া আগুয়াইয়া আগুয়াইয়া আইছো, জান্নাতের 500 বৎসরের রাস্তা আগুয়াই গেছো।" সুবহানাল্লাহ। কি লাগাও না, না গো? লা ইলাহা ইল্লাল্লাহ। বড় হইয়া, লা ইলাহা ইল্লাল্লাহ। ওরা জান্নাতের রাস্তা আগুয়াও। লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। আপনারা আমার কথা বুঝলা নি বা ভাই অকল? ও সাব অকল, তা দেখি না ভাই অকল, ভাইয়া। আপনারা কথা বুঝবা নি, হা না করবো, বুঝবা না নি? ওটা ভাই, আমি আজকে একজন মানুষের সারাটা শরীরও বেমার। কয় না নি? সারা শরীর বালা পচি গেছে বালা। এই পচা বডিটা যদি একটা পুকুরের সন্ধান দিলাই, খালি ডুব দিবার ভালা অইযিবো। ও কাছে আপনারা এই পুকুরটার সন্ধান পাইতা নি? সারা শরীর বড় বেমার, কিন্তু এই পুকুরে ডুব দিলেই হে ভালা অই যায়। 16 বছরর যুবক অই যায়, কউক্কা সুবহানাল্লাহ। ই ঘটনা হুনতা নি, না হুনতা না, ভাইয়া? টাইম পাইমু নি, ওটার তো দরকার নাই। আমি ওয়াজো আপনারা গেলাগি বাড়ি। দেখিও বহুত ঘটনা অইছে। কথা নি আপনারা? এ ভাই, আমরার সারাটা শরীর বেমার। আমি আপনার সামনে একটা পুকুরের সন্ধান দিব, যেই পুকুরে ডুব দেওয়ার সাথে সাথে আমাদের ইমান তাজা হইয়া আমরা সকল জান্নাতবাসী হইতাম পারি। ঠিক আছে নি আপনারা? সন্ধানটা লইলেই আমি শুরু করি দিতাম ইনশাল্লাহ। আমি জগদলি জাত ওয়াজ করি না, যে ওয়াজ আপনারার মনো থাকতো না। অউটা ওয়াজ করি, কাল গেল আটো ঘাটো মাটো বাজারো কইবা, জগদলি এখন একটা কইছিল, মনো রইছে। নায় নি? আপনারা ঘুমো, আমি ওগুলা ঘুমো, ইটা ওয়াজ আমার। ও সারা রাত যদি ওয়াজ হুনি না, বউয়ে, বউ তো বুঝলাম না, ওয়াইফে, এ মাইটা ইংলিশ, নায় নি? ধুর রে! স্ত্রীয়ে কয় জামাইরে, যে জুলেখার ইউসুফের কিচ্ছা হুনলাম, জুলেখা বেটা না বেটি? এই তো খাবাই নিবা। আপনারা বুঝতে পারলেন নি? আমি একটা যুবকের ঘটনা কইরাম, অউ কথাটা কইয়া বিদায় নিব। কউক্কা আলহামদুলিল্লাহ। আর অউ পুকুরটা খালি ডুব দেওয়ার সাথে সাথে আমরা জান্নাতবাসী হয়ে যাব। কউক্কা সুবহানাল্লাহ। সফরনামায়ে ইবনে বতুতা তান কিতাবের মধ্যে লেখছইন, ডায়েরির মাঝে লেখছইন, তান অভ্যাস আছিল যে ভাই, সারাটা দুনিয়ায় সফর করতা। কউক্কা আলহামদুলিল্লাহ। মনো থাকবো দিন। তান অভ্যাসটা কিতা? সারাটা দুনিয়ায় Dubai, London, America, কাতার, কোন দেশ বাদ রাখছইন না। অউ ঘটনাটা আপনারার সামনে কইয়া আমি বিদায় নিব। যদি শেষ করতাম পারি, নায় নি? আচ্ছা, আল্লাহ করাইতা, নায় নি? দেখো, শুরু করি নিলাম, নায় নি? ইবনে বতুতায় লেখইন তান ডায়েরির মাঝে, কইন আমি সফর করতে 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 গেছি আমি মালদ্বীপ। কুনানো রে ভাইজান, করো ভাই, কথা। কথা নি হলো? মাশাআল্লাহ, আসলে দিবি এটা নি। কুনানো গেছইন? মালদ্বীপ। দিয়া দেখুন, ও আল্লাহ। 100% মানুষ মুসলমান। কোন অনেক বড় হয়ে যাবে। এটা কুনানো পাইছইন বা 100% মুসলমান? বেজাল মুসলমান, আর চিনি মুসলমান, লবণ মুসলমান, কত জাতের মুসলমান। স্টোরিত গেলে তো আর বা। নামে মুসলমান, নামে রাবিয়া, কাম তো রাবিয়া, বুঝতে পারবে না। নামে ইসলাম উদ্দিন, কামে বেজাল উদ্দিন। মাথা না বেটা। লম্বা টানতাম না, নানি? ওই সফরনামায় ইবনে বতুতায় কইন, আমি মালদ্বীপ গেছি রে ভাই, আমার দেখতেই মনটা জুড়াই যায়। আলহামদুলিল্লাহ। দেখি 100% মানুষ মুসলমান, 100% মানুষ আল্লাহওয়ালা। সুবহানাল্লাহ। ও তাইন কইন, আমি কেন যাইতাম না, ই এলাকা থেকে যাইতাম না, বড় আরাম লাগবো রে। ও ভাই, ও না, আরেক ঘটনা হইবে। একটা শেষ করি, কিতা গো? বাঁচলে হইবে না ভাই। ও আল্লাহ, মালদ্বীপ যাইছইন গেলা, আল্লাহওয়ালা মানুষ দেখে তান খুশি হয়ে গেলা। আলহামদুলিল্লাহ। তাইন কইন, ই 100% মানুষ মুসলমান হইল কিলা, ওটা তা তুকাইয়া বার করি কোনো সন্ধান নি পাওয়া যায়। মনো থাকবো নি বা কথা? আচ্ছা, পুরানা কথা যদি জানতা চাও, কার ধারো যাইতা? কও বেটা। মুরব্বি চাচা নায় নি? ও, তাইন তুকানি শুরু করলা। দেখি রে, কিলা যে 100%, একটা মানুষও মুসলমান ছাড়া নাই। তুকাইলেই দেখিলে কুনানো খাওয়ানি যায়। কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। যাইতে যাইতে চাচা তারা গেছইন, কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ওই দেখছো নি, চাচা কামো লাগিল বেটা। যদি আরো ঘটনা অই বলে চাচা কিতা, তো লম্বা অই যাইবো, খালি ডাল খানা, আজকে ডাল ছাড়ি দেই, কিতা গো? ওয়াজিও করবো নি আরো? তারা টাইম দিতে না বা? আচ্ছা। মুরব্বি চাচারে গিয়া কইলা, "ও চাচাও, আপনারা অত আল্লাহওয়ালা মানুষ কিলা অইলা?" মুরব্বি চাচায় কইন রে ভাতিজা, তুমারে কই রে বাবা, আর কেউরে কইতাম নায়। কিলা যে অইছি, আমরা সকল মুসলমান, একটা ঘটনার দ্বারা আমরা সকল মুসলমান অইগেছি। সুবহানাল্লাহ। ঘটনা হুনতানি না আমি যাইতাম কি? তে বড় কইরা জিকির লাগাও। লা ইলাহা ইল্লাল্লাহ। আবার এত বড় কইরা। লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ তাকে বলো তো। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। যুবক অকল আইছইন না নি? মাশাআল্লাহ। আমি ডালো দাঁড়াম না, কিতা বলো? মনো আছে নি ঘটনাটা কই? একজন মানুষের দ্বারা আল্লাহওয়ালা অইছে। অউ ঘটনাটা আপনারা মনো রাখবা কালকে। তো তুমি মরিও যদি যাই, বাইরানি বেটা। কুনু গ্যারান্টি আছে নি রে ভাই? অখন যুবক, এক যুবকের দরুন আজকে সারাটা মালদ্বীপবাসী মুসলমান অইছি। কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। ও বেটা, এই যুবক আর আপনারা যুবক নায় বা? বাপ রে বাপ। নামটা হুনিলাও যুবকের। মনো থাকবো না নি? আমরা একবার কই হাফিজ আবুল বারাকাত। যুবকের নাম কিতা? হাফিজ আবুল বারাকাত। হাফিজ আবুল বারাকাত। আবুল বারাকাত। মনো থাকবো না নি? আমি কইলাম তোমার ওয়াজ করি না। ও ভাই রে ভাই, ব্যবসায়িক সফরে ওই ঘটনাটা আরম্ভ অইছে। সফরের দায় গেছইন জাহাজ, ওরা তো প্লেনে যাইবে না। ও দেশ, ও দেশ, ও দেশ। আগে প্লেন আছিল না বেশি নি? আগে নৌকা দি যাইতা, জাহাজ দি যাইতা, স্টিমার দি যাইতা, সৌদি আরব, কিতা বা? ও আল্লাহ! ও ঘটনাটা চাচায় কইন বুঝি। মনো রাখিও। কে কইন? চাচায় কইন। ইবনে বতুতারে তান লেখিয়া লেখিয়া রাখইন, কইন সুবহানাল্লাহ। ওই হাফিজ আবুল বারাকাত যাইতা আছলা ব্যবসায়িক সফরো। ও ভাই রে ভাই, আখতা দরিয়ার মাঝে এমন বন্যা আইলো, এমন তুফান আইলো, স্টিমারে উল্টাইয়া পাল্টাইয়া জানে মারিল সকল। আপনারা বুঝছইন নি বা? একটা তক্তার উপরে বড় করিয়া হাফিজ আবুল বারাকাত তান ভিতরে পবিত্র কালামুল্লাহ শরীফ তেলাওয়াত শুরু করলা। কউক্কা সুবহানাল্লাহ। ও ভাই রে ভাই, ও তক্তা খানো দইরা, দইরা, দইরা যাইতে, যাইতে, যাইতে সাগর হাতরাইয়া ও মালদ্বীপ গিয়া উঠি গেলা। কও সুবহানাল্লাহ। সুবহানাল্লাহ। পাইছইন নি বা আপনারা? ভাই উঠছইন? কিতাব দইরা দইরা? তক্তা। তক্তা তো বুঝলাম না। ইটা ভাষা আর কই ভাই যাইব? খাঁটি সিলেটি। যেই সময় রে ভাইজান তক্তা দইরা উঠলা, উনি হাফিজ আবুল বারাকাত কইন, আমি মালদ্বীপের ভাষা বুঝি না। লাগছে না নি বা খেলা? ওরে, হাতরাইতে, হাতরাইতে, পেট আর পিঠ সমান অই গেছে। পেটো ভুক লাগে না নি বা? ওই তো আজকে আমি আসলাম সকাল, কবির ভাই ড্রাইভার সাব আছইন নি আমার বা, তাকে তো সিলেট। ও আইছি, ওইও কইছে, মাঝখানো লাগিছে, মাঝখান বুঝছইন না? খাওয়া লাগে না নি? হাফিজ আবুল বারাকাতে কইন, আমি সাগরটা হাতরাই আইছি, কিন্তু আমার যে মাঝখানো লাগছে, আমি কারে কিতা কইতাম না? এরার ভাষা তো বুঝি না। আচ্ছা ভাই, আমরা বাংলাদেশো দেখতায় নি কত জাতের ভাষা। আমি 64টা জেলার 64টা কথা যদি কই, ওয়াজ তো অখানো যাইবো কি? এখান কথা কইলাই চিটাগাং। এখান কথা কইলাই। চিটাগাং গেলে কইবো বদ্দা গম আছে নি? কিতা কইবো? আপনারা কিতা বুঝছো? বদ্দা গম আছে নি, গম মানে রুটি নাই, আটা নাই, ইতা বুঝছো না? ইতা কইছে না। কইছে, বড় ভাই সাব ভালা আছো নি? মাতো না। বুঝছো? আমি অনে 66টা যদি জেলার 66টা কথা, আইও নোয়াখালী। ই খালির কথা কইতাম নি বেটা? কিন্তু ঘটনা কইতাম না। খবর আইছে, হাসতে হান আনছিলাম, ফসি গেছে। আর কইতাম নি? লাভ কোন হই যাবে না। কত লাইন নয়। ইয়াল্লা, ইটা কিতা গো? তুই জিকির লাগাও। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ভাই রে ভাই, মাশাআল্লাহ, আপনারার নুরানি চেহারা খান যে সময় লন্ডন দেখি, ও ভাই রে ভাই, ইনো মনে করতাম 1000 মানুষ, মানে, 1000। ও ভাই, ইউটিউবো ভিউয়ার্স অই যায় 2 লাখ, 3 লাখ, 4 লাখ, এর মাঝে বসো আইবো। কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। পয়সা নিজে খাই না, মাদ্রাসা আছে আমার একটা, 135 জন এতিম মিসকিন, ইফিরা বানাইছি, আলহামদুলিল্লাহ, চার তালা ফাউন্ডেশন দিয়া এক তালা বানাইয়া আছি, 62 লাখ টাকা খরচ। কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এক কাস্টমার একটা জিন্নাতরে খালি হরাইছি, 10 লাখ হরাইছে। কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আরে জিন্নাত পড়ে। এটা মনে কথা লাগে নি। ও যাইব না, কোটো আর তো। সব করে যাই। ও ভাই রে ভাই। হাফিজ আবুল বারাকাত উঠছইন না নি মালবি? পেটো ভুক লাগিছে, অখন আছলাম নি? দেখো? উনি তাই বুঝাই না, কিলা খাইতা? খানিটা কিতা কইতাম বেটা? আচ্ছা ভাই, যদি কুনু মানুষ আউয়া অয়, তে ইশারায় বিশারায় কইন নি তোরা নে, হ্যাঁ? উহু। কইন না বেটা? মানে, হ্যাঁ? উহু। ইটা বুঝো না কেন? বুঝছো নি বেটা? ও ভাই, তুই ঢুকাই তো। ও না। ভাই, হাফিজ আবুল বারাকাতে কইলা, আমি তো মালদ্বীপের ভাষা বুঝি না। কিলা কইলা? তাইন তুকাইয়া, তুকাইতে, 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 না, আচ্ছা, দে, বেটিয়ে যখন আমার মাঝখানের খবরটা বুঝি নিছে, তে আমি আর একটা কথা কই দিব। মাই গো, বুঝছো নি এটা কিতা? ও বেটা, আমারে ঘুমাইবার জাগা। ও খালি বারে না নি বেটা। হাফিজ আবুল বারাকাত ঘুমাইবার জাগা চাইলা, পাইলা, কউক্কা আলহামদুলিল্লাহ। ও ভাই রে ভাই, কিছুদিন যাওয়ার পরে মানুষে ভাষা বুঝিলায় না নি? আমি যে সময় লন্ডন গেলাম, ওই তো ডালাই হলো গো। আমারে কয়, "ঘুম নাও।" ওটা ঘুম মানি এন্ডার ঘুম নায় নি? মাথা বেটা গো। কয়, "ঘুম নাও।" আমি কই, "ভাইটা কিতা কইবে?" কয়, "ঘুম নাও।" আমি ডরাই গেলাম, ও কই, "কিতা কইবে?" আমি মনে করলাম যে বাংলাদেশে তো কুম, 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 ইটা মানে এন্ডার ঘুম, এন্ডার ভিতরে ঘুম নাই বলে। ওটা মনে করছি, আরো করে হেরে দিতে না, ওখানে কয়, "বাবা, কিতা কইছে?" কয়, "ওখানো আও।" ও হুনছো নি, কথা বেশ বেটা। বুঝাই নি বেটা তোমরা। কত বেশ দেখালি। আর আমরা খাঁটি ইংলিশ ভাষা, "Come here", মানে ওখানে আসো। আর হিতার হেতা করে সে কয়, "না, তুমি ওখানে আও।" ও বুঝি গেছো নি? তে ভাই রে ভাই, আমি ও কথা তো আইছলাম, ভাষা জানলাম না, ডালো জানলাম না, ঘটনাটা কইলাই না নি? মানে আস্তে আস্তে এখন আল্লাহর কইলে আপনারার দোয়ায় আমি নিজস্ব রেস্টুরেন্টের মালিক, কউক্কা আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। আল্লায় তো আরো যে কিতা দিছইন কইতাম না। যেখানো আমি পয়লা ওয়ার্ডটাই বুঝছিলাম। অনে ইংলিশ অকলতে আইয়া আমার রেস্টুরেন্টো খায়, Father's Day, Mother's Day, O my god, Father's Day, Mother's Day, বুঝছো নি? আব্বা ডে, আম্মা ডে, বুঝছো নি? আচ্ছা, আমি ঘটনা আনছিলাম নি, বলে তারার ভাষাও বুঝি নাই। তে আমি ঘটনাটা আনছিলাম রে ভাই, হাফিজ আবুল বারাকাতে কিছুদিন যাওয়ার পরে তারার মালদ্বীপের ভাষা বুঝি নিছইন। কউক্কা সুবহানাল্লাহ। এখানো থাকলে মায়া যাবে, খায়া দেখলে, ও তো খুব না, খায়া দেখলে মায়া। এনি? ভাই রে ভাই, একটা ঘটনা শুনিলাও, খালি লাভ করে। আত্মা দেখুন হাফিজ আবুল বারাকাত, কিছুদিন পরে যেই সময় ঘরো আইছইন, মা আর মেয়ে কান্দে। নেওয়া। আল্লাহু আকবার। ফিরতে উঠতে না নি, দেখো। মাতো না। মা আর মেয়ে কান্দে। আচ্ছা ভাই, কান্দা কান্দা ব্যবধান আছে না নি? ও তো আরো ডাল যায় কি? আচ্ছা, কউছাইন ছেলে যাইতা সৌদি আরব বা লন্ডন। আর এই সময় আম্মা আব্বায় কান্দইন। ও পুত্রে। আচ্ছা, কইন না নি? ও পুত্রে। কান্দইন না নি বা? আচ্ছা, ইটা কি জাত কান্দা কউক্কা? মাতো না। সুখের কান্দা। আর ও বাড়ি চাচা মরছইন। তারাও কান্দে, আমরাও কান্দি। ইটা কের কান্দা ওটা? দেখরায় নি? খালি লাম্প অই যাবে না, কিতা হতো? ইয়া আল্লাহ, হাসানি? দেখিও, কইও না কিচ্ছু। ইয়া আল্লাহ। হাফিজ আবুল বারাকাত চিন্তার মধ্যে পড়ি গেলা, হায় রে হায়, ই কুন কান্দা রে? মা আর মেয়ে কান্দে, কান্দায় কান্দায় বেশকম। আজকের কান্দাটা দেখি আরো জাত। নানি? ও হাফিজ আবুল বারাকাতে মারে কইলা, "মা, কান্দো কিতা?" খরু বই। ও সময় মায় কইন, থাকতে থাকতে ছেলের সমান অইছিল নি বা? মায়া লাগে না নি? ও কইন রে, ও বাদি চা। বেজার অইন না রে। ও চাইলা। একবার চাইলা বটে নি? চাইছিল নি? চাইয়া দেখইন পুলিশ। কিতা না? ও মাই, পুলিশ দিয়া কান্দাম কিতা না? একটা কথা পারে না নি বা? লন্ডন পুলিশি friend. London police অইল গিয়া হেল্পফুল ফ্রেন্ড। আমরা বাংলাদেশের পুলিশ, ইতা কইতাম না রে ভাই, আমার সমস্যা আছে। না কইতাম? তার ভাই বড়। নানি? আর লন্ডন রে ভাই, আঞ্জা বইরা ধরে। খালি হেল্প। ও শব্দটা কইলা, "Excuse me, help." কইবো, "Come here, come on." কুনানো ইতাই, "What's your address?" আমার ঘর কুনানো? "I give you now." আমি তোমার লইয়া যাইমু। আর বাংলাদেশে যদি কয়, "পয়লা পয়সা দেও, তারপরে আমি কইতাম না।" কইতাম না। ও আল্লাহ। মা এটা দেখাইয়া কইন, "নানি, পুলিশ।" হাফিজ আবুল বারাকাতে কইলা, "মা, পুলিশ কিতা?" ওই সময় মায়ে কইন রে পুত আবুল বারাকাত রে, পুলিশে পুলিশে ব্যবধান আছে। এই পুলিশটা যেই সেই পুলিশ নায়। ও মাই গড। তাইন উঠিয়া কইন, "ও হাফিজ আবুল বারাকাত, আমাদের রাষ্ট্রর মধ্যে এমন একটা গজব আয়, যুবতী মেয়েরে সুন্দর কইরা সাজাইয়া ও সরকারে একটা ঘর বানাইয়া রাখছে, ও ঘরো যদি রাখে, ও যুবতী মেয়েরে রাখার কারণে ও জিন্নাত অথবা দেওয়ে ও মেয়েটার সাথে যেটা মনে হয় উতা করে, তারপরে মাইরা লইয়া যায়গি।" ও হাফিজ আবুল বারাকাত, ও যে পুলিশ করায়, ইটা যেই সেই পুলিশ নায়, আর মেয়েটা যেই সেই মেয়ে নায়, লটারির মাধ্যমে যার নামটা বারাইব, ও মেয়েরে লইয়া যাইব। ও হাফিজ আবুল বারাকাত, আমি কান্দি, যেই সেই কান্দা নায় রে। আজকে লটারির মধ্যে যে মেয়েটার নাম রাখা হইছে, ও মেয়েটা হইল গিয়া আমার মেয়ের নাম। বুঝতে পারছেন নি আপনারা? আর কিছু ভাষা দিয়ে কইতাম নি রে ভাই? লটারি উঠে গেছে। এই সময় হাফিজ আবুল বারাকাতের বয়স মাত্র কত কইছিলাম রে? ইয়া আল্লাহ, আপনার কথা। ইয়া আল্লাহ, দিল খুশ হয়ে যায়। 16। আচ্ছা, বেটা, 16 বছর দাড়ি যেমন নয়া নয়া উঠছে না নি? এই যদি শেভ টেভ ক্লিন কইরো না রে বাবা, তো করা না। হাফিজ আবুল বারাকাতে কইলা, "মা, মালদ্বীপ আমি সাঁতরাইয়া উঠছি, মা গো, আর কান্দো না, কান্দাটা থামাও।" ইটা প্রশ্ন নায় নি বা? তুমি কিতা বলো? বলে, "মা, আর কান্দার দরকার নাই। ও আম্মা, আর কান্দার দরকার নাই। আপনার মেয়েরে নিবো ঠিকই সাজাইয়া, সুন্দর কাপড় পরাইয়া। মা গো, এখনো পুলিশ খাড়া আছে, আইছে না তারও। ও মা, যে শাড়িগুলা দিছিল, ও শাড়িগুলা আমারে দিলাও, আমারে রেডি কইরা।" সুবহানাল্লাহ। সুবহানাল্লাহ। একটা জিকির লাগাও রে ভাই, আইবো ইনশাআল্লাহ। লা ইলাহা ইল্লাল্লাহ। বড় কইরা বলো। লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। ও লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। বুঝছইন নি বিষয়টা? বুঝছইন নি আপনারা? মায় কইলা, মারে ডাকিয়া কইলা, হাফিজ আবুল বারাকাত, পুলিশে যে শাড়িগুলা দিছে প্রেসিডেন্টে, বাদশায় যে শাড়িগুলা দিছে, ও শাড়িগুলা আমারে দিলাও, আমি ফিন্দি নিমু, আর আপনার মেয়েরে তাড়াতাড়ি লুকাইয়া রাখিলাও। কও সুবহানাল্লাহ। সুবহানাল্লাহ। যেখানে নুন খাওয়া, ওখানে পাইছইন নি বা? যেখানে নুন খাওয়া, ওখানে গুন গাওয়া। হাফিজ আবুল বারাকাতরে শাড়ি ফিন্দানি অইগেলো। নায় নি? পুলিশ চাচায় তানরে ওয়াইশা, ওই তো সিলেটি ভাষা বলে। ওয়াইশা বুঝলে স্বামী? তারা যেটা দইরা উইরা লইয়া, আর যে সময় কাপড় চোপড় ফিন্দাইয়া, অউ যে সাগরের পারো ঘরের মাঝে নিয়া তালা মাইরা, অউ পুলিশ অকলতে হাফিজ আবুল বারাকাতরে অউ ঘরের মধ্যে রাখি নিল। সুবহানাল্লাহ। বুঝতা পারছইন নি তো? হাফিজ আবুল বারাকাত, ও ভাই রে ভাই, রাইত বাজে 3টা। কটা? 3টা। কটা? 3টা। হাফিজ আবুল বারাকাতে কয়, হায় রে হায়, এই যে 3টার সময় রাত্রে আমার বিশ্বাস, আমি আর আরো দুইজন ছাড়া কেউ হজাগ নাই। কোন দুইজন বেটা? কে? বাজলো, হায় রে হায়। ওটা জিন্নাত বেশি অংশ দিনও লাগে না। আমি তো ও সাবজেক্ট লই আমি স্যার, লন্ডন। খালি রাইতটা ঘুমাই দরজা বেটা বেটা। হুজুর উঠো। ওটা অনে সারাই যাইছে আপনার। উঠো। আর অনে আল্লাহর বলে আপনারা তো আর ডিজিটাল যুগ নাই নি বেটা। হোয়াটসঅ্যাপ, ইমো, ওটা নাই নি। অনে যাওয়া লাগে না, ডক্টর সোহাইব আহমদ সাহেব সাক্ষী। তান বইনে জামাই লন্ডন। লাগছে, চিল্লারা। আমি কই, "ইমো খুলো। কও চোখ তুলি।" আই না। ও ভাই কইবে, "আলহামদুলিল্লাহ।" সাথে সাথে 1 মিনিটে বালা হোক, আলহামদুলিল্লাহ। কত লইছি? কই ব্যাংকে দিলাম 1000 টাকা। কত বেটা? 1.5 লাখ টাকা। কত? আল্লাহ দিতে চাইলে কিতা অইতো? না, ঘটনা কিতা আপনার মনে আছে পুরো? মাশাআল্লাহ, আপনার হজাগ আছে নাই নি? মাশাআল্লাহ। আচ্ছা। ও ঘটনা তো এর আগে রে বা। কিতা কথা না শেষ হতো? ইয়া আল্লাহ। যেই সময় রে ভাইয়াইন রাইত বাজে 3টা, হায় রে হায়, হাফিজ আবুল বারাকাতে কইলা, "ই 3টার সময় তো আর কেউ হজাগ নাই, মা আর মেয়ে ছাড়া আর আমি নাই।" আর তা দেখইন রে ভাইয়াইন, সা সা কইরা হাফিজ আবুল বারাকাতের দিকে খালি একটা গভীর বড় একটা আওয়াজে আগুয়ানি শুরু অইগেল। হাফিজ আবুল বারাকাতে কইলা, "ও আল্লাহ, ই সা সা আওয়াজ কিতা বুঝা খাই দিত, আগুনের লুক্কা, আগুইয়া ধরে দিত, ইটা কিতা বেটাইন রে?" হাফিজ আবুল বারাকাতে কইলা, "আমার গেছে তো কুনু কামান নাই, কুনু অস্ত্র নাই, কুনু বন্দুক নাই, একলা লাল শাড়ি পিন্দো, নাই নি?" হাফিজ আবুল বারাকাতে কইলা, "আমার কাছে একটা, আমি আপনারারে কইছলাম ওয়াজের আগে একটা পুকুরের সন্ধান, অউ পুকুরটার নাম এখন কইলাই।" কউক্কা আলহামদুলিল্লাহ। বুঝলা নি? হাফিজ আবুল বারাকাতে কইলা, আমার মাঝে কুনু কামান নাই, অস্ত্র নাই, আমার কাছে একটা অস্ত্র আছে, পবিত্র কালামুল্লাহ। সুবহানাল্লাহ। আল্লাহু আকবার। আল কোরআনের আলো। ঘরে ঘরে জ্বালো। আল কোরআনের আলো। ঘরে ঘরে জ্বালো। আল হাদিসের আলো। ঘরে ঘরে জ্বালো। আল হাদিসের আলো। ঘরে ঘরে জ্বালো। নারায়ে তাকবীর। আল্লাহু আকবার। মাশাআল্লাহ। বড় অইয়া কইও বলে না, আল্লাহর নাম কইতা। অস্ত্রটা কিতা ভাই? পবিত্র কালামুল্লাহ, কোরআন শরীফ। কুনু অস্ত্র নাই। হাফিজ আবুল বারাকাতে যখন হায় রে হায়, আ কইয়া আইয়ো, সা সা কইয়া আইয়ো, আগুনের লুক্কা আইয়ো, আইয়া খাইলিতো, খাইলা ধরিলিতো, বন্দুক নাই, কুনু কিচ্ছু নাই। হাফিজ আবুল বারাকাতে কইলা, আমার আর কিচ্ছুর দরকার নাই, আমার মাঝে যেটা কালাম আছে, যেটা অস্ত্র আছে, অউ অস্ত্রটা ফিটিং করিলাই। ওকে, সুবহানাল্লাহ। হাফিজ আবুল বারাকাতে আর কুনু দিকে চাইয়া, কুনু দিকে চাইলা না, সাথে সাথে সূরাত আলহামদুলিল্লাহ শুরু করিলিলা। সুবহানাল্লাহ। যেই মাত্র রে ভাইজান তেলাওয়াত শুরু করছইন, আহা, আ কইরা, সা কইরা আয়, আগুনে লুক্কা খাইলিতো, আর যেই সময় তেলাওয়াতের স্পিড বাড়াই, আখতা দে। খালি হুনতায় নি বেটা? মজা লাগে না নি? যেই সময় পড়ি যায়, আখতা তখন হাফিজ আবুল বারাকাতে অউ যে সা সা কইরা দেউটা আইতো, পবিত্র কালামুল্লাহর বরকতে অউ দেউটারে গাইবি মদত দ্বারা, গাইবি সাহায্য দ্বারা, আগুনের লুক্কা দ্বারা অউ দেউটারে জানে মারিলিলা। সুবহানাল্লাহ। যেই সময় রে ভাই দেউটা মরি গেছে, ই প্রেসিডেন্টের বাদশা সকল হিন্দু আছিল না নি? সকলে তো মুসলমান নায় বেটা। অউ ঘটনাটা কইন মুরব্বি চাচায়, মনো আছে নি আপনাদের? আমি তো শুরু করছি মুরব্বি চাচা লইয়া। ফুকুলের কথা কইছিলাম আমি বেটা। ইটা হুনাইছি না নি? অউ শেষ করিলাম, মনো কয় 5-7 মিনিটে শেষ। কারণ যদি লাম্বা করি, আমার কাছে আইছে খবর, হুজুর অকল ওয়েটিং। ওয়েটিং মানে অপেক্ষা নায় নি? ওয়েটিং ইংলিশ শব্দ। আচ্ছা, শর্ট করিলাই, কিতা কই? ভাইরে ভাই, পুলিশের খাসলত অইলো গিয়া, ফজরর অক্ত যেটা অউক, সকাল অইয়া হারলে, জিন্নাতে তার তার যেটা আছে অতা কইরা, আর অউ যুবক মেয়েটারে মরা অবস্থায় পুলিশের খাসলত, অউ মরা মহিলাটারে, যুবতীরে বাদশার দরবারো নিয়া পেশ করা। কথাটা বুঝছইন নি আপনারা? যেই সময় রে ভাইয়াইন, অউ পুলিশ অকলতে দরজাটা খুললো, ও ভাইরে ভাই, আখতা দেখে একজন 16 বছরের যুবক। কউক্কা সুবহানাল্লাহ। কাপড়গুলো খুলি দিছে। পুলিশ অকল, "এই! ইতা কিতা রে? মেয়ে ঢুকাইলাম।" আচ্ছা, মেয়ে ঢুকাইছো নি বেটা? ই সেল হলো বেটা। লাগে না নি বেটা? কিতা করতাম বা, লাভ কই যায় রে? সকলে হতে। পুলিশ অকল তো কইয়া, ঢুকাইলাম কিতা, বার করে কিতা বানাইলে? মেয়ে ঢুকাইছিল না নি, খাবো? তারা তো জানে না। হাফিজ আবুল বারাকাত বারাইয়া কইন, "আসসালামু আলাইকুম, আসসালামু আলাইকুম।" পুলিশ কইন, "ও মাই গড।" আসসালামু আলাইকুম, হুনছে না? হুনছে কোনোদিন? সারাটা মালদ্বীপ ই সময় মুসলমান আছিল না। তে আসসালামু আলাইকুম হুনবো কিলা? যে সময় ভাইয়া নাই নি, ভাইটা দেখা তো এক পুলিশে আর পুলিশে কয়, এক দারোগায় আর এক দারোগায় কয়, এক করে ভাই আল্লাহ জানে দারোগা টারোগা যখন দেখো আমি তো করি নি। নাই নি, কিছু তো করার না বেটা। কইয়া তো আমি বাঁচাতে আইতো না। আচ্ছা, যাই হোক। কয়, আচ্ছা, হুনো, বেটা হোক, বেটি হোক, বাদশার অর্ডার, তারে ধরিয়া লইয়া যাইতাম। নাই নি, তে লইয়া যাই। যেই সময় লইয়া গেছইন, দোয়াই আল্লাহর প্রেসিডেন্টের সামনে হাফিজ আবুল বারাকাত, কউক্কা সুবহানাল্লাহ। হাফিজ আবুল বারাকাত কইন, আমি ইসলামের দাওয়াত, আমার আল্লাহ তাআলার হুকুম অইলে পয়লা থাকি ওই প্রেসিডেন্টের দরবার থাকি শুরু করিলিমু। সুবহানাল্লাহ। মালদ্বীপের বাদশা, এখন তুমি কিতা অইছে, তুমি কিলা?" অউ হাফিজ আবুল বারাকাতে কইলা, "আমি এমনে এমনে সাগর হাতরাইয়া আইছি।" ইলা কথা।